އައްސަލާމު ޢަލައިކުމް. މި ވީޑިއޯގަ މި ކިޔާދެނީ ޔަމަހާ 250 ހޯސް ޕަވަރ އައުޓްބޯޑް އިންޖީނެއްގެ ސްޕާކް ޕްލަގް ބަދަލުކުރާނެ ގޮތް. މިކަމަށް ބޭނުންވާނެ ތަކެއްޗަކީ ފޮތިކޮޅެއް، ޓޯކް ރެންޗެއް، ފްލެކްސިބަލް ހޭންޑަލް ބާއެއް، ރެޗެޓެއް، މެދުމިނެއްގެ ސޮކެޓް އެކްސްޓެންޝަނެއް، 16 އެމްއެމްގެ ސްޕާކް ޕްލަގް ސޮކެޓެއް، 11 އެމްއެމްގެ ސޮކެޓް، LFR6A11ގެ ހަ ސްޕާކް ޕްލަގް، އަދި އޭގެ އިތުރުން އަންގި ޖޯޑެއް. އެންމެ ފުރަތަމަ ސްޕާކް ޕްލަގް ބަދަލުކުރަން ބޭނުންވާ އުޅަނދު ރައްކާތެރި ތަނަކަށް ބަނދަރުކޮށްލާ. އިންޖީނު ނިވާލުމުގެ ކުރިން ގިޔަރު ކަނޑާލާ. އިންޖީނު ނިއްވާލާ. އަދި ރައްކާތެރިކަމުގެ ފިޔަވަޅެއް ގޮތުން އިންޖީނު ތަޅުދަނޑިވެސް ނައްޓާލާ. އެންމެ ފުރަތަމަ އިންޖީނުގެ މަތިގަނޑު ފަރުވާތެރިކަމާއެކު ނެގުމަށްފަހު، މަސައްކަތް ނިމެންދެން ރައްކާތެރި ތަނެއްގަ މަތިގަނޑު ބަހައްޓާ. ދެން އިންޖީނު އެއްކޮށް މައްޗަށް ހިއްލާލުމަށްފަހު، ބެޓްރީ ސްވިޗްތައް އޮފްކޮށްލާ. ދެން އިގްނިޝަން ކޮއިލް ރައްކާތެރިކުރުމަށް ހަރުކުރެވިފައިވާ ކަވަރު ހަރުކުރަން ޖަހާފަ ހުރި ބޯލްޓްތައް ނެގުމަށްފަހު، ކަވަރު ނައްޓާލާ. މި ބޯލްޓްތައް ނައްޓާލަން ބޭނުންވާނީ 11 އެމްއެމްގެ ސޮކެޓެއް. ދެން 11 އެމްއެމްގެ ސޮކެޓް އަދި ރެޗެޓް ބޭނުންކޮށްގެން އިގްނިޝަން ކޮއިލްގެ ބޯލްޓްތައް ވެސް ނައްޓާލާ. ދެން މި ބޯލްޓްތައް ފަރުވާތެރިކަމާއެކު ނައްޓާލުމަށްފަހު، އިގްނިޝަން ކޮއިލްތަކަށް ގުޅާފަ މިވާ ޖެކްތައް ނައްޓާލާ. ދެން އިގްނިޝަން ކޮއިލްތައް ފަރުވާތެރިކަމާއެކު ނައްޓާލާ. ސްޕާކް ޕްލަގްތައް ނެއްޓުމުގެ ކުރިން ފަރުވާތެރިކަމާއެކު ޕްލަގްތަކުގެ ކައިރި ފޮތިކޮޅަކުން ރީތިކޮށް ސާފުކޮށްލަންވާނެ. އެއީ، ޕްލަގްތައް ޖަހާފަ ހުރި ލޯވަޅުތަކުގެ ތެރެއަށް ކުނިކޮޅެއް ވެއްޓިދާނެ ކަމަށް ބަލާ، އެކަމުން ރައްކާތެރިވުމަށްޓަކާ އަޅާ ފިޔަވަޅެއް. އެއަށްފަހު 16 އެމްއެމްގެ ސޮކެޓް ބޭނުންކޮށްގެން ސްޕާކް ޕްލަގްތައް ނައްޓާލާ. މިހާރު މިވަނީ އާ ޕްލަގްތައް ޖެހުމަށް ތައްޔާރުވެފަ. އެގޮތުން މި އިންޖީނަށް މި ބޭނުންކުރަނީ LFR6A11ގެ ސްޕާކް ޕްލަގް. ދެން އާ ސްޕާކް ޕްލަގްތައް 16 އެމްއެމްގެ ސޮކެޓް ބޭނުންކޮށްގެން ފަރުވާތެރިކަމާއެކު ޖަހާ ބާރުކޮށްލާ. އަދި އެއަށްފަހު ސްޕާކް ޕްލަގްތައް ބާރުކުރުމަށް ޔަމަހާއިން އިރްޝާދު ދީފައިވާ ޓޯކް ކަމަށްވާ 25 ނިއުޓަން މީޓަރަށް ޓޯކް ރެންޗް ސެޓްކޮށްލާ. އެއަށްފަހު ފަރުވާތެރިކަމާއެކު ހުރިހާ ސްޕާކް ޕްލަގެއް ރަނގަޅަށް ޓޯކް ކޮށްލާ. ޓޯކްކޮށް ނިމުމުން އިގްނިޝަން ކޮއިލްތައް ލައްވާލާ. އަދި އިގްނިޝަން ކޮއިލްތައް ހަރުކުރުމަށް ޖަހާފައިވާ ބޯލްޓްތައް ޖަހާ ބާރުކޮށްލާ. ބޯލްޓްތައް ރެޗެޓް ބޭނުންކޮށްގެން ރަނގަޅަށް ބާރުކޮށްލަންވާނެ. ދެން އިގްނިޝަން ކޮއިލްތައް ހަރުކުރުމަށް ޖަހާފަ މިވާ ބޯލްޓްތައް ރަނގަޅަށް ބާރުވިކަން ކަށަވަރުވީމަ، އިގްނިޝަން ކޮއިލަށް ގުޅާފަ މިވާ ޖެކްތައް ގުޅާލަން. އަދި އިގްނިޝަން ކޮއިލްގެ ކަވަރު ފަރުވާތެރިކަމާއެކު އެޅުވުމަށްފަހު، ބޯލްޓްތައް ޖަހާ ބާރުކޮށްލަން. މިހާރު މިހިރީ ސްޕާކް ޕްލަގްތައް ބަދަލުކޮށް ނިމިފަ. ދެން ބެޓްރީ ސްވިޗްތައް އޮންކޮށްލަން. އަދި އިންޖީނު އެއްކޮށް ތިރިކޮށްލަން. އަދި ތަޅުދަނޑި ޖެހުމަށްފަހު އިންޖީނު ސްޓާޓް ކޮށްލަން. ސްޓާޓް ކޮށްލުމަށްފަހު އެއްވެސް ކަހަލަ އާދަޔާ ހިލާފު ކަމެއް ފާހަގަކުރެވިއްޖެ ނަމަ، ޔަމަހާގެ ސެޓިފައިޑް މެކޭނިކެއްގެ އިރުޝާދު ހޯދަންވާނެ. އިތުރު ކަމެއް ފާހަގަ ނުކުރެވޭނަމަ، އިންޖީނު ނިވާލަން. އަދި އިންޖީނުގެ މަތިގަނޑު ފަރުވާތެރިކަމާއެކު އެޅުވުމަށްފަހު ލޮކްތައް އަޅުވާލަން. ސްޕާކް ޕްލަގްތައް ބަދަލުކުރުމުގެ ތެރޭގަ އެއްވެސް ކަހަލަ އާދަޔާ ހިލާފު ކަމެއް ފާހަގަކުރެވިފައިވާނަމަ، ޔަމަހާގެ ސެޓިފައިޑް މެކޭނިކެއްގެ އިރުޝާދު ހޯދަންވާނެ. ސްޕާކް ޕްލަގްތައް ބަދަލުކުރުމަށްފަހު މިހާރު މިވަނީ ދަތުރަށް ތައްޔާރުވެފަ. އިތުރު މައުލޫމާތެއް ބޭނުންފުޅުވާނަމަ، ޔަމަހާގެ ސަރވިސް ސެންޓަރަށް ގުޅުއްވާ.